అండ్ మా ఇంట్లో ఏంటంటే కనుక ఎలుకలు పందికొక్కులు ఇవన్నీ ఎక్కువ ఉండేవి అన్నట్టు. సో వీ యూస్ టు స్లీప్ కిందనే పడుకునే వాళ్ళం. బెడ్ లాంటి ఏం లేదు కాబట్టి కింద పడుకున్నాం విత్ బేర్ బాడీ మీద ఏముండకపోయేటి. నాకు మా తమ్మునికి చిన్నప్పుడు బ్రో, నువ్వు పెద్దప్పుడు ఆలోచించకు, తమ్ముళ్ళు బాధపడతారు. వీసు స్లిప్ కిందనే పడుకునే వాళ్ళం బేర్ బాడీ. ఒకరోజు ఏమైందంటే కనుక ఒక సుందేలకు వచ్చి మా తమ్ముని చిట్టెలకని కొట్టేసాడు. వాడు అప్పుడే కన్వర్ట్ అయిపోయినాడు. వాడు నా దగ్గరికి వచ్చి అన్న కట్ అయింది ఏం చేయాలంటే పసుపు పెట్టరా అని చెప్పిన. పసుపు ఏం జరుగుతారు, దెబ్బ తగిలినాక పెడతారు కదా, వీడు పసుపులో ముంచుడు దాన్ని, ఏదో మిరపకాయ బజ్జి ముంచినట్టు. యా ఫస్ట్ టైం నీ పసుపు చూసిన అంత. అది కట్ మిర్చి.